여보, 점심 뭐 먹지? 냉장고에 반찬 많아. 알아서 먹어. 그 반찬 어제 내가 다 정리했는데 정리? 기한 지난 것 같아서 싹 버렸지. 뭐라고? 깔끔하게 치웠어. 뿌듯하던데? 그거 오늘 김밥 쌀 거였거든. 김밥? 어제부터 재료 준비했어. 아, 그건 몰랐지. 너 오늘 점심 굶을 준비해. 아니야, 나 나가서 뭐 사올게. 아니, 김밥 대신 널 말아버릴 거라고. 여보, 칼은 내려놓고 얘기하자. 이거 김밥용 칼이야. 아직 쓸 데 많아?